지금 심정 말해줘. 째고 싶어. 꼭 다시 보자. 부에노스아이레스. 드디어 출발했다. 부에노스아이레스에서 130km 떨어진 스카이 다이빙 센터에 가려면 차로 2시간 정도를 달려야 한다. 여행 오셨어요, 두 분이서? 네, 저희 그 브라질 유학 왔다가 브라질에 유학하신 지 얼마나 되셨어요? 저는 1개월 왔습니다. 지금 6개월. 6개월. 스카이다이빙 해본 적 있으세요? 아니요, 저희는 처음이라서. 저희도 할 줄 몰랐거든요, 스카이다이빙. 네, 이제 정말로요. 제가 꼬셨어요. 아, 진짜요? 습하고 하는 사람들도 많아가지고 네, 원래 오기 전에 취소할까 생각했거든요. 딱 진짜. 지금도 무서워요, 사실. 강풍이 심해서 안 되겠는데? 아니, 그래도 오고 있는 사람들이 있잖아. 그럼 어떻게 해야 돼? 일단 돌릴 수 있는 데서 한번 돌려볼게. 지금 고속도로를 타서 말이야. 지금 돌릴 데가 없는데 유턴을 못해, 여기. 국도로 빠져, 국도로. 강풍이 심해서. 형, 조금만 교회로 벗어나도 진짜 풍경이 달라지잖아. 거의 다 왔나 본데. 바로 주 이야.